물난리를 이기고 살아남은 애 반딧불이 애벌레. 다슬기를 보자 사냥 본능을 발휘합니다. 조심스레 다슬기를 향해 몸을 움직이는데요. 장수잠자리 유충에게 속수무책으로 당하고 말았습니다. 물속으로 흩어지는 작디작은 알들. 채 피워보지도 못하고 저버린 반딧불이의 꿈. 하지만 마냥 헛된 희생은 아닙니다. 한동안 잠자리 유충은 사냥을 멈출 테고. 살아남은 애벌레들은 삶을 이어갈 테니까요. 물 밖의 세상도 녹록지 않습니다. 어미가 자리를 비운 사이 둥지를 누리는 누룩뱀. 지난 긴 시간 동안의 수고로 애지중지 키워낸 새끼들이지만 천적 앞에 속수무책일 수밖에 없습니다. 그렇게 붉은 머리 오목눈이는 누룩뱀에게 네 마리 새끼를 모두 잃고 말았죠. 아깝게 보기에는 수납이 안쪽이 안쪽으로 잃고 있습니다.